హలో, వెల్కమ్ టు ఎస్ఎస్ కుకింగ్ ఛానల్. ఈరోజు స్పెషల్ ఎమ్మి చికెన్ టిక్కా ఇంట్లోనే ఈజీగా ప్రిపేర్ చేశాను. ఇది ఎలా చేశానో చూడండి. ఇది ఒక మిక్సింగ్ బౌల్లోకి 300 గ్రామ్స్ బోన్లెస్ చికెన్ తీసుకున్నాను. ఇందులో 1 టేబుల్ స్పూన్ చిల్లీ పౌడర్, 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 2 టేబుల్ స్పూన్ పెరుగు అండ్ 1 టీ స్పూన్ సాల్ట్ అనేది రుచికి తగ్గట్టు వేసుకోండి. అండ్ 1 టీ స్పూన్ ధనియా పౌడర్. ఇది చికెన్ టిక్కా మసాలా అండి, సూపర్ మార్కెట్లో దొరుకుతుంది. ఇది 1/2 టీ స్పూన్ చికెన్ టిక్కా మసాలా అండ్ 1/2 టీ స్పూన్ గరం మసాలా వేసుకున్నాను. 1/2 నిమ్మకాయ జ్యూస్ ఇందులో పిండుకోవాలి. 2 టేబుల్ స్పూన్ కుకింగ్ ఆయిల్ వేసుకొని ఇప్పుడు ఈ మిశ్రమాన్ని మొత్తం మ్యారినేట్ చేసుకోవాలి. ఈ మసాలాలన్నీ మన పీసెస్కి పట్టేటట్టు మ్యారినేట్ చేసుకోవాలి. ఇందులో కలర్ కోసం చిటికెడంతా రెడ్ ఫుడ్ కలర్ వేస్తున్నానండి. మీకు ఇష్టం లేకుంటే స్కిప్ చేయొచ్చు. ఈ విధంగా మ్యారినేట్ చేసుకొని మూత పెట్టేసుకొని ఒక 1 అవర్ ఫ్రిడ్జ్లో పెట్టుకోవాలి. 1 అవర్ తర్వాత స్టవ్ పైన ప్యాన్ పెట్టుకొని 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని, ఆయిల్ వేడైన తర్వాత మనం మ్యారినేట్ చేసి పక్కన పెట్టుకున్న పీసెస్ని 1 బై 1 ఈ విధంగా వేసుకోవాలి. ఇది చాలా టేస్ట్ ఉందండి. మీరు కంపల్సరీగా ఈ విధంగా ట్రై చేయండి. సింపుల్గా ఇంట్లో ఉన్న మెటీరియల్స్తోని రెడీ చేసుకోవచ్చు. ఈ విధంగా మొత్తం పీసెస్ అన్ని వేసుకున్న తర్వాత ఒక 5 మినిట్స్ మీడియం ఫ్లేమ్లో ఫ్రై చేసుకున్న తర్వాత సెకండ్ వైపు ఈ విధంగా టర్న్ చేసుకోవాలి. టర్న్ చేసుకున్న తర్వాత మరొక 10 మినిట్స్ మీడియం ఫ్లేమ్లో ఫ్రై చేసుకోవాలి. చూడండి ఎంత బాగుందో, చూస్తుంటేనే నోరు ఊరుతుంది. 10 మినిట్స్ ఫ్రై చేసుకున్న తర్వాత మన చికెన్ టిక్కా అనేది రెడీ అయిపోయింది. చూడండి, మరి ఒక వైపు టర్న్ చేస్తున్న ఈ విధంగా ఫ్రై అయింది. మన చికెన్ టిక్కా అనే రెడీ అయిపోయింది. వేడిగా సర్వ్ చేసుకొని తినడమే. ఎంత బాగుంది చూడండి, నాకైతే చాలా బాగా నచ్చింది. మీరు ఈ విధంగా ట్రై చేసి ఎలా ఉందో కామెంట్ చేయండి, లైక్ చేయండి, నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.